안녕하세요. 반갑습니다. 라인댄스 강사 윤은희입니다. 오늘은 가요 우연히에 맞춰서 신나는 디스코 댄스를 배워보도록 하겠습니다. 안아주었지 정말 정말 행복해야 된다고 첫 번째 동작은 앞으로 세 번 걸어가세요. 하나, 둘, 셋. 무게 중심은 오른발에 두고 왼발, 발가락, 엄지발가락을 멀리 바깥쪽으로 찍으세요. 이 동작 이름이 포인이라는 동작이에요. 다시 그 포인한 발을 뒤로 세 번 걸어가겠습니다. 하나, 둘, 셋. 이번에 오른발, 엄지발가락을 멀리 옆으로 찍으세요. 이 동작도 마찬가지로 포인이라는 동작이에요. 그래서 첫 번째 동작은 세 번 걸어가서 사이드 포인, 뒤로 세 번 걸어가서 사이드 포인입니다. 카운트로 한번 해보겠습니다. 시작! 원, 투, 쓰리, 포, 파, 식스, 세븐, 에잇. 두 번째 동작 들어가겠습니다. 크로스 포인, 말 그대로 두 발을 크로스로 교차하는 동작이어서 오른발을 왼발 앞에 교차하고 아까 했던 왼발 멀리 찍는 포인 동작. 왼발 크로스로 교차하고 포인 동작. 이번에 앞으로 두 번 갔으니까 뒤로 두 번 가겠습니다. 백, 포인, 백, 포인. 두 번째 동작 카운트로 해보겠습니다. 시작! 원, 투, 쓰리, 포, 파, 식스, 세븐, 에잇. 세 번째 동작은 재즈박스 동작입니다. 처음에 제자리에서 하는 재즈박스를 먼저 해보겠습니다. 오른발을 크로스로 갖고 오고 왼발 뒤로 빼고 다시 오른발을 옆으로 놓고 왼발 앞으로 디뎌어주세요. 쉽게 하시려면 먼저 제자리에서 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 계속 스텝을 걸으면서 교차시켜주시면 돼요. 한 번 더 시작! 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 제자리에서 하는 스텝을 하면서 이제 재즈박스를 하면서 오른쪽 방향으로 도는 거예요. 그래서 크로스, 백, 사이드, 업. 다시 한 번 크로스, 백, 사이드, 업. 카운트로 해보겠습니다. 시작! 원, 투, 쓰리, 포, 파, 십, 세븐, 에잇. 무게중심을 왼쪽에다 두세요. 자, 오른발로 락킹 체어. 흔들 의자라는 뜻이에요. 그래서 무게중심을 왼발에 둔 상태에서 앞으로 흔들, 제자리. 뒤로 흔들, 제자리. 다시 한 번. 원, 투, 쓰리, 포. 마지막 동작은 제자리에서 하는 트위스트 동작인데 오른발을 모으면서 오른쪽, 왼쪽, 오른쪽, 제자리. 트위스트 해보겠습니다. 시작! 파이브, 식스, 세븐, 에잇. 락킹 체어 동작, 트위스트 동작 연결하겠습니다. 원, 투, 쓰리, 포, 파이브, 식스, 세븐, 에잇. 1번부터 4번까지 천천히 카운트를 연결하겠습니다. 준비, 앞으로 걸어가서 포인트 시작! 원, 투, 쓰리, 포, 파이브, 식스, 세븐, 에잇. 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 천천히 스텝을 연습하시고요. 그 다음에 음악에 맞춰서 한번 댄스를 즐겨보도록 하겠습니다. 나이트 크롭에서 우연히 만났네 첫사랑 그 남자를 추억에 흠뻑 젖어 함께 춤을 추었네 저렇게 세월이 그리워 행복하야 물었지 아무런 말도 없이 눈물만 뚝뚝뚝 흘리는 그 사람 난 벌써 용서했다고 난 벌써 잊어버렸다고 말을 해놓고 안아주었지 정말 정말 행복해야 된다고 오늘 밤 우연히 우연히 만났네 첫사랑 첫사랑 그 남자를 나이트 크롭에서 함께 춤을 추었네 저렇게 세월이 그리워 행복하야 물었지 행복하야 물었지 아무런 말도 없이 눈물만 뚝뚝뚝 흘리는 그 사람 난 벌써 용서했다고 난 벌써 잊어버렸다고 나를 해놓고 나를 해놓고 안아주었지 정말 정말 행복해야 된다고 정말 정말 행복해야 된다고 정말 정말 행복해야 된다고 정말 행복해야 된다고 정말 행복해야 된다고 정말 행복해야 된다고 정말 행복해야 된다고